갖고 갈까요? 열라면. 연기가 너무 많이 날려가지고. 와우. 최고다 최고. 아 잘생겼. 멋지다. 물 많이 없네. 많이 묻어, 참. 물. 처음 하는 거야. 김치 넣고 하면 맛있겠다. 성당은요, 생채가 가다가 내 일로 와보니까 우리는 무슨 그래 무슨 너가 아버지는 애를 막 찾아놔. 그럼 안 돼. 단단하다. 잘생겼다. 예쁘다 예쁘다. 우리 또 있는 것도 눈치 끌었나. 저 사촌끼리 공부하고 있다. 일로 와. 저거 앉아가. 아, 복전 사줄게 내가. 판사해야지. 내가 왜? 홍이? 그래, 나도 동훈 모르겠나? 그건 아니고 복전 사줄게 내가. 판사해야지. 내가 아냐. 얘는 검사장. 저 딸내미는 그 검사장 있잖아. 모르겠나? 여자들이 제일 좋아하는데. 예? 저는